실례합니다, 카카. 누구지? 접니다. 체리대학 국토요. 조심해요, 여보. 저 재채기한 사람이에요. 아, 이제 또 안 할 겁니다. 제 책이 다 있어요. 그나저나, 밖에 날씨가 쌀쌀한데, 혹시 감기라도 드실까 걱정이 돼서 그렇습니다. 아직도 그 걱정인가? 그럴 일은 누구한테나 일어날 수 있는 상황이니까 어쩔 수 없는 거 아니야? 이봐 젊은이, 그럴 일은 얼른 잊어버리고, 이번 연극 어땠나? 재밌었지, 안 그래? 재밌어요? 아, 맞죠. 정말이지, 몇 년 만에 웃어보는 겁니다. 그래. 어느 부분이 제일 재밌었나? 어느 부분인가요? 제가 제 책에 좀 부분 아닙니까? 정말 죽을 게 있었습니다. 좀 잊어버리라니까. 자, 여보, 갑시다. 비라 들어올 것 같은데. 머리가 또 젖었잖아. 큰일 나겠어. 이제 난 망했구나, 망했어. 난 내일 아침이면 당장 고가지야. 아니, 최소한 지금 다니고 있는 스쿨가에서 1시간 접촉하면 좀 편할 거야. 이반, 너무 걱정하지 말아요. 뭐라고? 너무 걱정하지 말라고요. 장관님은 그냥 별 생각 없이 한 재채기쯤으로 아마 다 잊어버리고 있을 거예요. 그럴까? 당신 생각에 정말 그럴 것 같아? 저도 조금 걱정이에요. 그렇게 둘은 걱정스럽게 집으로 돌아갔습니다. 이런 일이 왜 나한테 생긴다? 제 얘기란. 그놈의 영국 구금을 뭐하러 갔지? 아니야. 괜시리 뻐기느라 특석에 앉지 말고 그래서 나중에도 사람답게 일반석에 앉을걸. 그래, 우리 그저 평범하게 서로 되치기하면서 사는 사람들 아니야? 이반, 이제 잘 시간이에요. 가만히 있어보자. 내가 직접 장관님을 설득해보는 건 어떨까? 아주 예의 바르면서도 정직하고 효과적이면서도 매력적으로 설명을 하면 장관님께서도 불쑥 용서하실 거야. 아니, 그러다가 다 잊어버린 장관님한테 다시 생각나게 하면 어쩌려고요? 아니, 난 신사야. 점잖은 신사라면 신사다운 행동을 해야지. 그렇게 그날을 갔고 다음날이 되었습니다. 그리고 그날은 마침 장관께서 직접 탄원을 듣는 날이었기 때문에 이만 자신보다 앞서 우리 팀의 탄원이 다 끝날 때까지 기다려야했습니다. 아침이 가고 누가 거의 다날 기다려야 이번엔 자리가 되었죠. 자, 다음 사람. 카카, 전 마지막 사람입니다. 그래. 좋아. 마지막 사람. 카카, 바로 접니다. 그래, 뭘 탄원하러 왔지? 전 탄원할 게 없습니다. 탄원하러 온 게 아니니까요. 그럼 뭐야? 내 시간 뺏으러 카카, 절 못 알아보시겠습니까? 바로 어제 저녁에 폭발적인 상황을 만든 사람입니다. 제가 바로 가깝게 코와 침을 뱉은 사람이라고요. 뭐라고? 무슨 얘기야? 어제 제가 재채기를 했지 않습니까? 그래서 카카 머리에 코와 침을 묻혔고요. 그런데 여길 왜 왔지? 감기라도 들었는지 확인하러 온 거야? 아닙니다. 저는 용서를 구하러 왔습니다. 제가 재채기 속에는 어떠한 정치적, 사회적 동기도 없고요. 어떤 적이나 폭력도 없는 아주 순수한 신께서 시키신 행동이었습니다. 그래서 저는 제 코가 생겨난 날을 조조합니다. 정말이지, 이건 제가 잘못한 게 아니라 제 코가 잘못한 거예요. 제 많은 이 코를 벌하시되 코 뒤에 있는 제 없는 몸뚱이는 용서해 주십시오. 제 코를 시베리아에다 600원이시더라도 제 몸만은
용서해 주십시오. 각하 이렇게 빕니다. 이거 젊은이, 난 자네 그거에 대해 조금도 유감이 없어. 알아? 자네 코 따위 한심한 일에 신경 쓸 정신이 없다고. 그러니까 제발 그따위로 나를 못살게 굴지 마. 오늘 자네 아니더라도 타도 날아온 것들이 별의별 소리를 다 떠들고 와서 난 자네 따위한테 신경 쓸 정신이 없다고. 아휴, 진짜. 오, 감사합니다. 신의 축복이 각하와 사모님과 온 가정에 넘치기를. 그래서 나날이 행복하시고 받는 나보다 더 행복하시기를. 이제 커다란 안도감이 이반 체리대학교를 감쌌습니다. 아침마다 각하의 창문 밖에 새들이 날아 노래하고 각하의 커피가 진하고 뜨겁게 빕니다. 그렇게 무섭던 짐이 일순에 벗게 된 것이죠. 각하가 앉았던 이 의자에 숭배합니다. 그리고 그 의자에 앉았던 각하의 바지도 숭배합니다. 그렇게 신나게 콧노래를 불면서 이반은 집으로 향했습니다. 정말이지 인생은 멋지고 기쁘고 행복한 것이었습니다. 랄라랄라랄라랄라. 오, 하나님, 전 행복합니다. 그러나 그러나 이반은 집으로 돌아와서 곰곰이 생각하기 시작했습니다. 곰곰이 가만히 있어보자. 혹시 내가 아주 잔인하고 인정 없는 농담의 대상이 되어서 놀림을 당하고 있는 건 아닐까? 이반이 자기를 무시한 거 아닐까? 아니, 나를 볼줄 생각도 없으면서 왜 그렇게 나를 무시하는 태도를 보인 거지? 아니 정말 그 재채기쯤이 별게 아니라면 왜 보기 싫은 것처럼 빨리 집으로 가라고 했을까? 그날 밤 당한 일에 화가 나서 빈정님이 아닐까? 이반은 몹시 화가 났습니다. 혹시 화가 나는데! 이런 생각에 엎치락 뒤치락 밤을 지낸 이반은 아침이 되자 아내인 소냐를 만났습니다. 쏘냐! 무슨 일이에요? 무시를 당했어. 모욕을 당했다고. 아니, 당신같이 이렇게 착하고 점잖은 사람한테 누가 모욕을 준단 말이에요? 누구냐고? 바로 브라실로프 장관이야. 그자가 그랬다고. 뭐라 그랬는데요? 악당 같은다고. 악당이요? 난 그렇게 교묘한 수법으로 농락하다니. 네? 뭐라 그래요? 하마터 막 깜빡 속아 넘어갈 뻔했다니까. 예? 그래, 그런 교묘한 수법으로 장군까지 됐을 거야. 모든 게 다 계획적이야. 네가 자기한테 찾아와 빌도록 모든 걸 꾸민 거고, 거기에 속아 넘어가서는 무시를 당한 바보 그리고. 당신을 무시했어요? 좋아, 당장 가서 얘기하겠어. 하루 개그의 의견을 얘기해주겠다 이거야. 이 세상은 모든 사람을 위해 만들어진 거고, 따라서 어떤 나라의 어떤 색깔, 어떤 종교의 사람이라도 다른 사람한테 재채기를 할 수 있는 거라고. 그래, 무시를 당해야 할 건 내가 아니라 바로 장관이라고. 이반은 다시 그 자리를 무시하러 갔습니다. 자, 마지막 사람. 자넨 뭐야? 뭐라요? 저를 모르십니까? 제 얼굴을 보세요. 네, 그렇습니다. 바로 접니다. 제가 다시 돌아왔습니다. 다시 왔다고. 누구지? 이반 체르대학 부품입니다. 집으로 돌아가긴 했지만 도원문이나 창문이나 목욕은 안 했습니다. 도대체 이 더러운 지저분한 놈을 누가 들여보냈어? 뭐냐고요? 자넨 뭐야? 뭐냐고요? 제가 누군가 이런가요? 네, 각각해서 거기 큰 책상에 앉아서 자넨 뭐야? 하고 물으실 수 있겠죠. 멋진 책상에다 장관이라는 높은 자리에 귀족이 일원이니까 저 같은 밑바닥 공무원에게 뭐냐고 물으실 수 있겠죠. 그리고 그 말 속에는 이 세상에 평등이란 없다 이런 말이 숨어 있어서 사람이란 명령하는 쪽과 복종하는 쪽이 있고, 따라서 누군가는 무시를 할 수 있고 누군가는 모욕을 당하는 게 하나도 이상할 게 없다는 거죠. 그래서 저한테 쉽게 얘기하시는 겁니다. 자넨 뭐야? 하고 말이죠. 거기 서서 헛소리 시끄러지 말고 용건이 나머지 빨리 얘기해. 네,
용건을 말씀드리죠. 재채기 하면 사과드리러 왔습니다. 요건을 확실하게 용서를 받은 건지 몰라서 그 정말 우연이었습니다. 의도적으로 한 게 아니에요. 그래 제발 저 용서해 주세요. 나가! 당장 꺼져! 난 자네 얼굴을 다시 보기 싫으니까 당장 꺼지라고! 만약 니놈의 상판대기가 다시 내 눈에 띄면은 그땐 진짜로 영원히 유면을 보내버릴 거야, 알았어? 가만히 있어봐. 너 이름이 뭐라 그랬지? 이반 제